చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం దేవీం దేవీం సరస్వతీం సరస్వతీం వ్యాసం వ్యాసం తతో జయముదీరయేత్ తతో తతోజయముదీరయేత్ జయముదీరయేత్ నష్టప్రాయేషు అభద్రేషు నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా నిత్యం నిత్యం భాగవత భాగవత సేవయా సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భవతి న ఇష్ఠికి భక్తిర్భవతి కృష్ణాయ వాసుదేవాయ కృష్ణాయ వాసుదేవాయ దేవకీనందనాయ చ దేవకీ నందనాయ చ కుమారాయ నందగోపకుమారాయ గోవిందాయ నమో నమః. గోవిందాయ నమో నమః. దయచేసి ప్రతి ఒక్క భక్తులు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురుగారైన హిజ్ వలీజ్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయ చరణ్ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారు నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాఖ్య చక్షురున్మిలితమేన తస్మై శ్రీ గురవై నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితమేన భూతలే స్వయం రూపకదామహం దదాతి స్వపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय वंशाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितनं पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओम विष्णुपादाय कृष्णपृष्ठाभूतले श्रीमते जयपताक स्वामिनिति नाम्ने नमो आचार्यपादाय निताय गुरुप्रदायिने गौरकथा दामोदाय नगरग्रामतारिणे नमः ओम विष्णुपादाय कृष्णपृष्ठाभूतले श्रीमते भक्तिवेदांत स्वामिनिति नाम्ने नमस्ते सरस्वती देव गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. మొదటి స్కందం 2వ అధ్యాయం 9వ శ్లోకం. ధర్మస్య అపవర్గస్య నార్థార్థోయోపకల్పతే నార్థస్య ధర్మైకాంతస్య కామో లాభాయ హి స్మృతః. Translation: all occupational engagements are certainly meant for ultimate liberation. They should never be performed for material gain. Hare Krishna Mataji. Furthermore, according to sages, one who is engaged in the ultimate occupational service should never use material gain to cultivate sense gratification. All occupational engagements are certainly meant for ultimate liberation. They should never be performed for material gain. Furthermore, according to sages, one who is engaged in ultimate occupational service should never use material gain to cultivate sense gratification. Purport by Srila Prabhupada, Jai Srila Prabhupada. We have already discussed that pure devotional service to the Lord is automatically followed by perfect knowledge and detachment from material existence. But there are others who consider that all kinds of different occupational engagements, including those of religion, are meant for material gain. So, మనకి ఈవెన్ దీంట్లోని పద్మపురాణం ప్రకారంగా 10 అపరాధాల్లో నుంచి ఒకటి ఉన్నది. హరే కృష్ణ మహామంత్ర జపంని మనం ఏదో కర్మకాండ కోసం అనేసి అనుకోకూడదు. లేకపోతే దానివల్ల ఏదో ఒకటి లబ్ధి పొందుతాము అని మనం జపం చేయడం అనేది కరెక్ట్ కానే కాదు. సో హరే కృష్ణ మహామంత్రం అనే కాదు, ఏదైనా కూడా భక్తికి సంబంధించింది, భక్తుల సేవ కానీ, గురువు యొక్క సేవ కానీ, లేకపోతే భగవంతుని లీలలు చర్చించడం కానీ, లేకపోతే సంకీర్తన మహాయజ్ఞం కానీ, దానివల్ల భౌతికంగా మనకి ఏ మాత్రం కూడా దానివల్ల ఇది ఉండదు, మార్పు అనేది రాదు అనే మైండ్లో పెట్టుకోవాలి. యాక్చువల్గా చెప్పాలని అంటే భౌతికంగా ఆధ్యాత్మికంగా అనేది ఒకసారి ఆనందం అనేది వచ్చింది అని అంటే
మనసు అనేది సర్వసాధారణంగా అది మాటికి అదే స్వతహాగానే ప్రశాంతత అనేది వస్తుంది. అండ్ ఇంద్రియాలకి కూడా సుఖం అనేది వస్తుంది. ఎందుకు ఇంద్రియాలకు సుఖం వస్తుంది? ఎందుకనంటే ఇంద్రియాలన్నిటికీ అధిపతి ఎవరు? హృషికేశుడు. సో కాబట్టి హృషికేశుడు కూడా సంతృప్తి పడతారు. ఆలోచించండి ఒకసారి. మనసు కలత చెంది ఉన్నప్పుడు మనకి సుఖం అనేది కూడా ఉండదు. శారీరకంగా కూడా సుఖం అనేది రాదు. నిద్రపోవాలంటే నిద్ర రాదు. మనం సంతోషంగా ఉండాలనుకుంటే సంతోషంగా ఉండలేము. ఎప్పుడు మనసు చంచలంగా ఉండేటప్పుడు, మనసుకి బాధగా కనిపించేటప్పుడు. సో అది శరీరం మీద కూడా దాని ఎఫెక్ట్ చూపిస్తుంది. సో అదే మనసు ప్రశాంతంగా ఉన్నది అని అంటే వారికి నిద్ర బాగా పడుతుంది. వారు సంతోషంగా కూడా ఉంటారు. ఇంద్రియాలు కూడా సుఖపడతాయి. కానీ అదే ఆత్మ ఆనందంగా ఉన్నది అని అంటే అన్నీ సంతృప్తి పడతాయి. సో ఆ రకంగా భగవంతుడు భగవద్గీతలో ఆల్రెడీ చెప్పున్నారు. ఏమో శ్లోకము? ఆ తేషామహం సముద్ధత మృత్యు సంస కాదు, అది కాదు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం యనమాం ఉపయాంతి తే. సో ఎవరైతే భక్తియుక్త సేవలో నిమగ్నమై ఉంటారో వారికి అన్ని రకాలుగా వారికి లబ్ధి పొందుతారు. అండ్ అట్ ది సేమ్ టైం భగవంతుడు వారి గురించి అన్ని చూసుకుంటారు. సో కాబట్టి భౌతికంగా కూడా వారికి లబ్ధి పొందే అవకాశం ఉంది. కానీ భౌతికమైన లబ్ధి పొందే దానికోసమని భగవంతుని యొక్క సేవ చేసుకోవడం అనేది అది కరెక్ట్ పని కాదు. కానీ కొంతమంది కర్మకాండ ఎవరైతే ఫాలో అవుతారో వారు ఏం చెప్తారు అని అంటే భగవంతుని యొక్క సేవ అనేది మనకి భౌతికంగా కూడా లాభం పొందుతాము అని. The general tendency of an ordinary man in any part of the world is to gain some material profit in exchange for religious or any other occupational service. సో మామూలుగా ప్రతి ఒక్కరూ ఊహించేది ఏంటి అని అంటే మనం భగవంతునికి సేవ అనేది చేసుకున్నాము అని అంటే ఇప్పటికి కూడా చూడండి, చాలామంది కొండలకి ఎందుకు నడుచుకొని వెళ్తారు? ఎందుకంటే ఏదో ఒకటి లబ్ధి పొందుతారు. ఏదో ఒక కోరికతోనే వెళ్తారు. కోరిక లేకుండా ఒక్కరిని చూపించండి కొండ మీదకి నడుచుకొని వచ్చేవాళ్ళని. భగవంతునికి వాళ్ళు హుండీలోని దీనికి తగినట్టుగా కోరికకి తగినట్టుగా వేస్తారు. వారి కోరిక పూర్తి కాలేదు, వారు పుట్టు వెంట్రుక ఇది తలనీలాలు ఇచ్చుకోరు, సమర్పించుకోరు భగవంతుడికి. వారికి ఏదైనా లబ్ధి పూర్తి అయింది, వారు ఏదైనా కోరిక పెట్టుకున్నారు, ఆ కోరిక పూర్తి అయితేనే తలనీలాలు ఇస్తారు. కోరిక పూర్తి అయితేనే ధనం వేస్తారు హుండీలోని. సో అందుకోసమని వాళ్ళు రేపు ఈ రకంగానే ఎక్కువ మంది వస్తున్నారు. కానీ భగవంతుని దర్శనం చేసుకుందామని, భక్తి యొక్క సేవ చేద్దామనే ఉద్దేశంతో ఎక్కువ మంది రావటం లేదు. Even in Vedic literatures, for all sorts of religious performances, an allurement of material gain is offered. సో అందుకోసం ఇన్సెంటివ్ లాగా వేదాలు అనేది పెట్టబడున్నాయి. సో వేదాల్లో ఏంటి అని అంటే ప్రతి ఒక్కరికి ఏదో ఒక మెటీరియల్ గెయిన్ ఇచ్చున్నారు. ఈ కర్మ చేశారు అని అంటే ఇది లబ్ధి పొందుతారు, ఆ కర్మ చేస్తే అది పొందుతారు. అండ్ మోస్ట్ పీపుల్ ఆర్ అట్రాక్టెడ్ బై సచ్ allurements ఆర్ బ్లెస్సింగ్స్ ఆఫ్ రిలీజియాసిటీ. సో మ్యాక్సిమం అందరూ ఏంటి అని అంటే ఏదో ఒక లబ్ధి కోసమనే వారు సంతృప్తి పడతారు. లబ్ధి ఏదో ఒకటి పొందుతారనే ఉద్దేశంతోనే వారు ఆ కర్మని చేస్తారు. వై ఆర్ సచ్ సో కాల్డ్ మెన్ ఆఫ్ రిలీజన్ ఎల్యూర్డ్ బై మెటీరియల్ గెయిన్? అసలు ఎందుకు వారు భౌతికంగా ఏదో ఒకటి పొందేదాని కోసమనే నా ప్రతిదీ? వారికి అహైతుకి అప్రతిహత అనేది ఎవరికి ఉండదా? ప్రతిదీ ఇవాళ రేపు అలాగే అయిపోయింది. మ్యూచువల్ బెనిఫిట్, నాకేమైనా వస్తేనే నేను చేస్తాను, నాకేంటంట ప్రతి ఒక్కరు. సో బికాస్ మెటీరియల్ గెయిన్ కెన్ ఎనేబుల్ వన్ టు ఫుల్ఫిల్ డిజైర్స్ విచ్ ఇన్ టర్న్ సాటిస్ఫై సెన్స్ గ్రాటిఫికేషన్. సో ఈ రకంగా ఎవరికైనా భౌతికంగా లబ్ధి పొందారు అని అంటే వారి కోరికలు పూర్తవుతాయి. సో ఈ రకంగా కోరికలు పూర్తయింది అని అంటే వారి ఇంద్రియ భోగం అనేది పెరుగుతుంది. సో ఇంద్రియ భోగం అనేది పెరిగినప్పుడు మళ్ళీ కోరిక అనేది వస్తుంది కొత్తది. సో మళ్ళీ వాళ్ళు దాన్ని కోరికను మళ్ళీ చేస్తూ ఉంటారు, మళ్ళీ కొత్తగా ఇంద్రియ భోగం. సో దిస్ సైకిల్ ఆఫ్ ఆక్యుపేషనల్ ఎంగేజ్మెంట్ ఇంక్లూడ్స్ సో కాల్డ్ రిలీజియాసిటీ ఫాలోడ్ బై మెటీరియల్ గెయిన్
అండ్ మెటీరియల్ గెయిన్ ఫాలోడ్ బై ఫుల్ఫిల్మెంట్ ఆఫ్ డిజైర్స్. సో ఈ రకంగా ఈ చక్రం అనేది పెరుగుతూనే ఉంటుంది. ఈ చక్రమే యాక్చువల్గా చెప్పాలంటే మనకి చక్రం అనుకుంటాం, చక్రం అనేది ముందుకు పట్టుకెళ్ళాలి, కానీ ఇది ఒక వలయం. ఇదే మాయ, ఇంద్రియ భోగపు మాయ. ప్రతి ఒక్కరూ ఇంద్రియ భోగాన్ని కామిస్తూ దాంట్లో నిరుక్కుపోతారు. సెన్స్ గ్రాటిఫికేషన్ ఈజ్ ది జనరల్ వే ఫర్ ఆల్ సార్ట్స్ ఆఫ్ ఫుల్లీ ఆక్యుపైడ్ మెన్. సో ఇంద్రియ భోగం అనేది భౌతికవాదులకు అందరికీ కూడా ఒక వలయం లాంటిది. అందుకోసం మీరు చూడండి, బ్రాహ్మణులకి, నిజమైన బ్రాహ్మణులు, నేను చెప్పేది జస్ట్ పుట్టుక నుంచి వారు బ్రాహ్మణ కుటుంబంలో పుట్టారన్న వాళ్ళు కారు, కానీ ఎవరైతే నిజమైన బ్రాహ్మణులు ఉంటారో వారికి నిర్ధనత్వం అనేది ఉంటుంది. వారు పెద్దగా సంపన్నమైన కుటుంబంలోని పుట్టరు. వాళ్ళు గొప్ప, వాళ్ళు ధనవంతమైన కుటుంబంలోని కానీ, లేకపోయినా వారికి ఏదో పెద్ద పెద్ద ఉన్నతమైన పొజిషన్స్ వస్తుంది అన్నట్టుగా మీకు దాఖిలాలు లేవు. సో ఎందుకు అని అంటే వారికి భగవంతుని యొక్క సేవలోని వారికి వచ్చే ఆనందం ఇంకా దేంట్లోని రాదు. అండ్ భగవంతుడు అటువంటి వారికి సహాయం చేసే దానికోసం పెద్ద పెద్ద ఉన్నతమైన ఉత్తీర్ణమైన పొజిషన్స్ అవంతా కూడా ఇవ్వరు. ఎందుకు అని అంటే అటువంటి వాటిలో వెళ్ళారు అని అంటే నెక్స్ట్ పొజిషన్, నెక్స్ట్ పొజిషన్. ఎవరు సంతృప్తి పడ్డారండి ఇవాళ కాలంలోని? ఒకవేళ సైకిల్ వచ్చింది అని అంటే సైకిల్తో సంతృప్తి పడేవాడు ఎవరైనా ఉన్నారా? మళ్ళీ బైక్ కావాలంటారు, బైక్ వచ్చిన తర్వాత కారు కావాలంటారు, కారు వచ్చినాక ఇంకా పెద్ద కారు, దాని తర్వాత ఎస్యూవి, దాని తర్వాత వాళ్ళకి మెర్సిడీస్ బెంజ్ లేకపోతే బిఎండబ్ల్యూ అలాంటివి కావాలనుకుంటారు. సో ఎక్కడైనా పొజిషన్స్, లొకేషన్స్ లేకపోయినా వారి యొక్క ఇంద్రియ భోగం అనేది ఇంకా పెరగాలనే అనుకుంటారు. అంతేగాని అది అక్కడే ఉండిపోవాలి లేక తగ్గాలి అనేసి ఎవ్వరు కోరుకోరు. సో కాబట్టి ఈ రకంగా ప్రతి ఒక్కరూ ఈ వలయంలో చిక్కుకొని ఉండిపోతారు. ఈ వలయంలో చిక్కుకొని నిజమైన ఉద్దేశాన్ని, పరమ ఉద్దేశాన్ని మర్చిపోతారు. సో మనకి భగవద్గీతలో కూడా చెప్పింది అదే. 18వ శ్లోకంలోని మరీ దాన్ని స్ట్రెస్ చేసి చెప్పారు. కర్మయోగంలోని చెప్పారు. అండ్ లాస్ట్ 18వ అధ్యాయంలోని కూడా మనం కేవలం అంటే కేవలం దాన్ని మన ధర్మములాగా భావించుకొని మన డ్యూటీని, వ్యాపక ధర్మం కానీ లేకపోయిందా, మనం ఆ రకంగా దాన్ని కేవలం అంటే కేవలం మన ధర్మంలాగా మనం భావించి చేయాలి. అంతేగాని దాని నుంచి ఏ రకమైన లబ్ధిని పొందకూడదు, పొందే ఉద్దేశంతో మనం చేయకూడదు. But in the statement of Suta Goswami, as per the verdict of Srimad Bhagavatam, this is nullified by present shloka. So ఇక్కడ సూత గోస్వామి దాన్ని నలిఫై చేసేశారు. అది చేయడం అనేది తెలివి తక్కువైన పని. వన్ షుడ్ నాట్ ఎంగేజ్ హిమ్సెల్ఫ్ ఇన్ ఎనీ సార్ట్ ఆఫ్ ఆక్యుపేషనల్ సర్వీస్ ఫార్ మెటీరియల్ గెయిన్ ఓన్లీ. సో ఎటువంటి కర్మని కూడా వారికి ఏమి లబ్ధి పొందుతుంది అనే ఆలోచనతోని వారు చేయడం అనేది తప్పు అని అంటున్నారు. నార్ షుడ్ మెటీరియల్ గెయిన్ బి యూటిలైజ్డ్ ఫర్ సెన్స్ గ్రాటిఫికేషన్. సరే, ఎవరైనా సరే కూడా భౌతికంగా లబ్ధి పొందే దానికోసమని వారు ఏదో చేశారు, కానీ అది కూడా ఆ వచ్చే సాంసారిక లబ్ధిని కూడా వారు ఇంద్రియ భోగం కోసమని వాడకూడదు. ఇవాళ కాలంలోనే ఎవరికైనా భగవంతుడి గుడికి వెళ్తారు, స్వామి నాకు ప్రమోషన్ ఇవ్వండి, ప్రమోషన్ ప్లీజ్ స్వామి. కానీ ఆ ప్రమోషన్లోని ఒకవేళ వచ్చింది అని అంటే దేనికోసం వాడాలి? ఒకవేళ నాకు ఈ పొజిషన్ వచ్చింది అని అంటే నేను ఇంకా బెటర్గా ప్రచారం చేసే అవకాశం ఉంది, నాకు ఒక పెద్ద పొజిషన్లో ఉంటాను కాబట్టి నేను అది భగవంతుని ప్రచారం చేశానంటే కొంతమంది సీరియస్గా తీసుకోవచ్చు. లేకపోయిందా ధనం పెరిగింది అని అంటే, జీతం పెరిగింది అని అంటే అది దేనికైనా ఒక దానికోసం ఉపయోగించవచ్చు, భగవంతుని సేవ కోసం అని. సో ఆ రకంగా ఆలోచించరు. వాళ్ళు ఆలోచించేది ఏమో ఆలోచిస్తారు. ఒకవేళ జీతం పెరిగింది అని అంటే పన్నాగాలు వేస్తారు, ప్లాన్స్ వేస్తారు. పెద్ద ఇల్లు కొనుక్కోవాలి, లేకపోతే పెద్ద కారు, లేకపోతే అందరికీ పార్టీ. సో ఈ రకంగా వారు కేవలం భౌతికమైన విషయవాంఛల మీదనే కోరికల్లో నిండిపోతారు. సో ఇక్కడ చెప్తున్నది ఏంటి అని అంటే 2 పాయింట్లు. మొదటిది, ఎవరైనా సరే కూడా ఏ కర్మం చేసినా, ఏ వర్క్ చేసినా, వ్యాపక ధర్మం కానీ ఏది చేసినా సరే కూడా భౌతికమైన లబ్ధి పొందే దానికోసం చేయకూడదు. ఒకవేళ భౌతికమైన కర్మ కోసమని, భౌతికమైన లబ్ధి పొందే దానికోసమని వారు చేసినప్పటికీ కూడా
దాన్ని ఇంద్రియ భోగము కోసం అని మాత్రం అస్సలు ఉపయోగించకూడదు. ఎందుకు? అది వారు ఏదో వారికి తెలివి ఉన్న దానివల్ల ఇది చెప్పటం లేదు. వారికి తెలివి అమోఘంగా ఉన్నది, మామూలుగా కాదు. వారు భగవంతుని యొక్క పార్షదులు. కాకపోతే వారు మన కోసమనే చెప్తున్నారు ఇది. ఎందుకు అనంటే ఇది ఒక వలయము. ఇది అర్థం చేసుకోవాలి. ఇది ఒక సైక్లిక్ ప్రాసెస్. కోరిక కోరడం, ధ్యాయతో విషయ పుంస సంఘస్తేషోపజాయతే, సంఘాత్ సంజాయతే కామ, కామ క్రోధోభిజాయతే, క్రోధ భవతి సమ్మోహ, సమ్మోహ స్మృతి విభ్రమ, స్మృతిభ్రంశ బుద్ధినాశ, బుద్ధినాశ ప్రణశ్యతి. సో ఇది ఒక సైకిల్. దీంట్లో నుండి మానవుడు అధమ లోకాలకే వెళ్తాడే గాని ఉన్నత లోకాలకి వెళ్ళే అవకాశం లేదు. భగవంతుని లోకానికైతే వెళ్ళే అస్సలు అవకాశం లేదు. కోరికలు కోరడము, కోరేది దేనికోసమని? ఏదైనా భౌతిక లబ్ధి కోసమని. అది కూడా భౌతిక లబ్ధి కోసమని భగవంతుని సేవ అనేది అది జరగదు. కర్మకాండలోని ఏదో ఒక కర్మ మనం ఏదో ఒక లబ్ధి పొందే దానికోసం చేస్తాము. అది యాక్చువల్గా అధమమైన కోరిక అది. కానీ భగవంతుని సేవ కోరుకోవడం, లేకపోతే భగవంతునికి సేవ చేసుకోవడం ఎందుకు? భౌతికమైన లబ్ధి పొందేదానికంటే అది చాలా తప్పు. పోని భౌతికమైన లబ్ధి పొందేదానికి చేసినా కూడా ఆ భౌతికమైన లబ్ధిని ఇంద్రియ భోగాని కోసం అస్సలు ఉపయోగించరాదు. ఇంద్రియ భోగాని కోసం ఉపయోగించాము అని అంటే ఇది నాశనానికి దారితీస్తుంది. ఎందుకనంటే ఇది ఒక చక్రం అయిపోతుంది. ఈ చక్రం అనేది మనల్ని ఎక్కడికి ముందుకు తీసుకెళ్ళదు. ఈ చక్రమే సంసార చక్రం అంటారు. మళ్ళీ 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 అక్కడ మనల్ని తిప్పుతూ ఉంటుంది. అందుకోసమే ఆ చక్రాన్ని నమ్ముకున్నవాడు జన్మ మృత్యు జరా వ్యాధి అనే చక్రంలో ఇరుక్కొని ఉంటాడు. ఇది కాన్సెంట్రిక్ సర్కిల్స్. ఒక సర్కిల్లోని ఇంకో సర్కిల్, ఒక సర్కిల్లోని ఇంకో సర్కిల్. సో ఆ చక్రాల మధ్యలోనే తిరుగుతూ ఉంటాము. ఎప్పటికీ బయటకు పడలేము. దీన్నే మాయ అంటారు. సో ఈ మాయలోని చిక్కుకోవడం అనేది తెలివైన వాళ్ళు చేసే పని కాదు. తెలివి తక్కువ వాళ్ళు చేసేది. సో తెలివైన వాళ్ళు ఏం చేస్తారు? దీన్ని వైరాగ్యము అనే ఖడ్గముతోని ఆ కోరికలన్నిటినీ కూడా తెంపేస్తారు. మనకి భగవద్గీతలో ఇచ్చున్నారు. సో వైరాగ్యంతో వాటిని తెంపేశాము అని అంటే కోరికలు అనేదే ఉండదు. కోరికలు విహీనం అయిపోయినప్పుడు మనిషి అప్పుడు చేసే భగవంతుని యొక్క సేవ అనేది నిజమైన సేవ అవుతుంది. సో కోరికల్లోని మనం చిక్కుకొని మనం చేసినప్పుడు దాకా అది దానికి ఎంత చేసినా సరే కూడా అది కేవలం మనం లబ్ధి పొందేదాని కోసం చేసినట్టే అవుతుంది. అది నేను చెప్తున్నాను కానీ అంత ఈజీ కాదు అది. సో ప్రహ్లాద్ మహారాజు మరియు ధ్రువ మహారాజు వారంతా ఎప్పుడైతే భక్తి చేశారో వారికి ఎందుకు అంత తొందరగా దొరికారు భగవంతుడు, ఈవెన్ నారద మునికి అని అంటే వారికి కోరికలు లేకుండా చేశారు వారు. హిజ్ హోలీనెస్ జయపతాక్ మహారాజు వారిని చూడండి. వారు ఒక్క రోజు కూడా అతని కోసం ఎప్పుడు కోరుకోలేదు. ఆయన ఎప్పుడు ఏది చేసినా సరే కూడా ఇతరులకి మంచి చేసేలాంటిదే కోరుకున్నారు. దానివల్ల భౌతికంగా అతనికి అనారోగ్యం ఎంతో వచ్చింది. నాలాంటి దుష్టులు నీచులకి ఇనిషియేషన్ ఇచ్చిన దానివల్ల అతని ఆరోగ్యం ఎంతో క్షీణిస్తుంది. నాలాంటి వారికని కాదు, నాకే ఇచ్చిన దానివల్ల. కానీ ఆయన ఎప్పుడూ కూడా ఆ అనారోగ్యాన్ని, ఆయనకి పెరుగుతోంది అనారోగ్యము అనేసి అని ఎప్పుడూ కూడా ఆలోచించలేదు ఆయన. అండ్ అనారోగ్యాన్ని ఆయన మోసుకొనే తిరుగుతున్నారు. తగ్గించటం లేదు అయినా ప్రచారం చేసేది. ఇప్పటికీ కూడా జగాన్న నిరంతరంగా ప్రయత్నిస్తున్నారు అతను ఈ హరినామాన్ని వ్యాపింపజేయడానికి. హాస్పిటల్లోని అతని ఐసీయూలోని అతనే ఐసీయూలో ఉన్నారు. అతని పక్కన బెడ్లోని ఎవరో శరీరాన్ని విడిచిపెడుతున్నారు అన్నట్టుగా తనకు తెలుస్తున్నప్పుడు అతను వెళ్ళి వాళ్ళకి జపం చేయించేది. వాళ్ళకి చెవిలోని హరే కృష్ణ మహామంత్రం చెప్పేద్దాము, వారికి కనీసం వచ్చే జన్మలోని వారు మళ్ళీ భక్తుల్లాగా పుట్టే అవకాశం ఉంది, వారికి అసలు హరినామం అంటే ఏంటో తెలియదు, అటువంటి వారికి చెవిలోని మహామంత్రం చెప్తున్నారు అని అంటే దాని అర్థం ఏంటంటే వారికి దీక్ష అయిపోయినట్టు. సో ఇంత ఇది చేసుకునే వారికి ఇంక వారి గురించి ఏం చెప్పగలం? సో అది వాళ్ళందరూ పార్షదులు. వాళ్ళంతా వాళ్ళు ఈ లోకం వాళ్ళు కానే కారు. సాక్షాత్ ధరిత్వేన సమస్త శాస్త్ర ఉక్తస్తథా భవ్యతే అయిన శబ్దుకి. వారంతా కూడా భగవంతుని లోకం నుంచి భగవంతుని యొక్క నిజ సేవకులు. వారు ఈ లోకానికి వచ్చారు కేవలం ఉద్ధరింపజేయడానికి కోసం అని.
సో మనం వారిలాగైతే ఉండలేము, కానీ కొద్దిపాటైనా మనం ఒకవేళ భౌతికమైన లబ్ధి కాకుండా ఉండేదానికి ఏ కర్మం చేసినా భౌతికంగా మనం ఏం పొందుతామని ఆలోచించకుండా, దానివల్ల ఆధ్యాత్మికంగా లేకపోయినా కూడా పర్వాలేదు, మన డ్యూటీ లాగా మనం చేసుకుంటే చాలు. అన్నిటికంటే ఉత్తమమైనది ఏది కర్మం చేసినా భగవంతుని కోసమనే చేసినట్టుగా భావించడం. యత్కురు స్వమదర్పణం భగవంతుడు చెప్పారు. సో భగవంతుడినే తలుచుకుంటూ ఏదైనా చేసినా సరే కూడా భగవంతునికే సమర్పించుకుంటూ చేయడం అనేది అన్నిటికంటే ఉత్తమమైనది. ఫస్ట్ లేదు, అది చేయలేనప్పుడు అది మన ధర్మము, ఇది నా డ్యూటీని నేను చేస్తాను అని అనుకోవడం అనేది సెకండ్ ప్రయారిటీ. లేదు, వారు భౌతికంగా ఏదో ఒకటి లబ్ధి పొందాలి అనే చేస్తున్నారు అని అంటే దాన్ని కనీసం ఇంద్రియ భోగానికి వాడకుండా ఉండడం అనేది థర్డ్ స్టేజ్. సో ఇదే డిఫరెన్స్ ఉండేది ఉత్తమాధికారి, మధ్యమాధికారి, కనిష్టాధికారి కోసం అని. సో కనీసం కనిష్టాధికారి కావాలనంటే ఉత్తమాధికారి అయితే లైక్ జయపతాక్ మహారాజు వారు ఏది చేసినా భగవంతుని సంతృప్తి కొరకే చేస్తారు, వారు ఉత్తమాధికారి. మధ్యమాధికారి వారికి ఏంటి అని అంటే కొన్ని ఇదైనా సరే కూడా వారు ఇప్పుడు నా టెంపుల్ కోసమని, ఇప్పుడు నేను ఇది చేస్తున్నాను కానీ ఈ కర్మను ఎందుకోసం చేయాలి, నా మందిరాని కోసం అనేసని వారు జనాలు కొద్దిగైనా ఈ మందిరానికి ఎక్కువ మంది రావాలి, అది భౌతికమైన కోరికే, కానీ అది ఇంద్రియ భోగం కోసం అని కాదు. సో వారు అసలు ఫస్ట్ ఆఫ్ ఆల్ భగవంతుని సేవ కోసం అనేసి భగవంతునికి అర్పించుకునే దానికి ఫస్ట్ది. సెకండ్ది వారు చేసేది వారి డ్యూటీ లాగా చేస్తారు. సెకండ్ది వాళ్ళు డ్యూటీ లాగా, నేను ఇది కేవలం నా డ్యూటీ లాగా నేను చేస్తున్నాను. సో భగవంతుని కోసం అని కాదు, కానీ వారి డ్యూటీ కోసం అని. థర్డ్ స్టేజ్ వారు ఏదో ఒకటి చేసేది, కానీ ఇది వారు ఇంద్రియ భోగం కోసం అని కాదు. కానీ ఫోర్త్ వారు చేసేది ఏంటి అని అంటే వారు ఏ కర్మం చేసినా వారి ఇంద్రియ భోగం కోసమనే వారు చేసే రకం. ఇది అన్నిటికంటే అధమమైనది. సో ఇక్కడితో మనం విరామం తీసుకుందాం. పంచకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय हो. नमाचार्य श्रील हरिदास ठाकुर की जय हो. ग्रंथराज श्रीमद् भागवतम की जय हो. श्री कृष्ण. हरे कृष्ण जय पदा महाराज।